ผมขอปิดบ้านพญาแบบแคนนะครับ โดยเหตุผลส่วนตัวของพ่ออาร์ต ดราม่ามาลัยพวงใหญ่ยังบ่ทันจบ มากระทบใส่กลุ่มบ้านฮัก ประกาศปิดตั๋วลงอย่างเป็นทางการ บ้านฮักน้องคอปเตอร์ กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว ช่วงค่อยค่ำยามแลง จบคลิปนี้ก็จะขอไปเกือเป็ดเกือไก่ ไปเบิ่งบ่อกอกบ่อกบ มื้อวานนี้แยกกบออกมาเป็นสองบ่อ เพราะว่าโตใหญ่มันกินโตน้อย ท่านผู้ชมเนาะ กราบทักทายสบายดี เอฟซีอยู่ทางฝั่งไทยเด้อ พี่น้องอยู่ทางภาคอีสาน มื้อเช้านี้ก็ต้องขอขอบบุญขอบคุณที่ว่าส่งคอมมอกคอมเมนต์มาโอ้มาลมมาตอบกันเนาะ ได้ยินข่าวว่าอยู่ทางฟากฝั่งอีสานก็หลายเขตหลายแขวง ก็ฝนตกหนัก มื้อนี้ในตอนเว็นๆ นี่ได้ตกหนักหมดมื้อว่าซั่นเด้ แต่ว่าอยู่ทางหม่องเจบ่าวลาวนี่ฝนตกแต่มื้อคืนนี้ แล้วมื้อนี้หมดมื้อบ่เห็นแสงแดด แต่ว่าฝนบ่ตก แต่ได้ยินเสียงฟ้าฮ้อง ฟ้าครึ้มมาเรียบร้อยแล้ว คาดว่ามื้อแลงนี่น่าจะตกอีก แล้วก็มีหลายเขตหลายบ่อนอยู่ทางบ้านเจบ่าวลาว ฝนตกแล้วก็น้ำถอกน้ำท่วม ห้องถอกห้องแถวอพาร์ตเมนต์ก็น้ำท่วม ที่ผ่านมาบ่เคยเป็นบ่เคยท่วม อยู่ทางฝั่งไทยก็คือกัน ทางมหาสารคามก็น้ำท่วมระเนระนาด ท่านผู้ชมต้องขอให้ทุกคนอยู่รอดปลอดภัยเด้อ เอ้า กลับคืนมาสู่หัวข้อหลักของพวกเฮา หว่างกี้นี่เลื่อนเฟซไปเลื่อนเฟซมา ดันไปเห็นคลิปคลิปหนึ่งเป็นแม่ฮักของน้องคอปเตอร์บ่ เพิ่นแชร์คลิปคลิปนั่น เจบ่าวลาวก็เลยเข้าไปเบิ่ง มันเป็นกลุ่มบ้านฮักหลังหนึ่งของน้องคอปเตอร์ ออกมาประกาศปิดตั๋วลง และพร้อมสาเหตุ ลาวบอกว่าสาเหตุเป็นเพราะอิหยังจึงปิดตั๋วลงเนาะ แต่ว่าหลายคนตั้งคำถามว่า ปิดตั๋วลงและเป็นหยังต้องมาปิดตั๋ว เหมาะเจาะกับมันเกิดดราม่าเรื่องเงินเงินทองทอง เรื่องมาลงเรื่องมาลัย จนเฮ็ดให้ผู้จัดการใหญ่ได้ออกมาชี้แจงแล้วออกมาเดือด คันถ้าหากว่าอยากให้ลาวเป็นผู้ดูแลรักษา ต้องฟังลาว ต้องเคารพการตัดสินใจของลาว คันถ้าบ่ฟังบ่เคารพการตัดสินใจของลาว ยังมางอแงเฮ็ดแบบนี้ ลาวว่ายังวุ่นวายตื่ม ลาวจะปล่อยมือ ลาวจะปล่อยวาง ก็แม่นแน่เนาะ เอาเงินของเพิ่นมาห้อยแขนคอไว้ ก็ส่ำว่าซี้นบ่ได้กิน หนังบ่ได้ย่ำ เอากระดูกมาแขนคอ ซ้ำบ่หนำมาเป็นปัญหา มาเป็นภาระ บ่ได้หลับบ่ได้นอน เอามือก่ายหน้าผากมาคิดเรื่องเงินเงินทองทองของผู้อื่นนี่ ก็มีหลายคนส่งมา คอมเมนต์มาหาเจบ่าวลาวอยู่ว่า คนอื่นเตือนแล้วบ่ฟัง เพิ่นว่าเพิ่นเก่ง ว่าซั่นเด้ อันนี้เจบ่าวลาวก็บ่ฮู้เด้อ เขาคอมเมนต์มาซื่อๆ ดอก ท่านผู้ชมเนาะ แล้วบัดนี้สาเหตุที่กลุ่มบ้านฮักเขาปิดตั๋วลงกะทันหัน เหมาะเจาะกับเหตุการณ์ดราม่าตัวนี้ มันจะเกี่ยวข้องกันหรือบ่ ท่านผู้ชม แต่ตามที่ฟังเบิ่งแล้ว ผู้ที่เพิ่นคุมกลุ่มบ้านฮักตัวนี้ เพิ่นบอกว่าบ่เกี่ยวข้องกัน คือพวกเฮาโอ้ลมกันมาแล้ว พวกเฮามีสี่ห้าคนอยู่ในกลุ่มบ้านฮัก อยากขอปิดตั๋วลง เพราะว่าบ่มีเวลาดูแล ว่าซั่น เอ้า คันว่าพ่อฮักผู้นี้บ่มีเวลาดูแล ก็เอาให้ผู้อื่นดูแลติ มันมีทั้งหมดคือสี่คนห้าคน สมาชิกก็เป็น โอ้ ก็หลายร้อยคน ท่านผู้ชมเนาะ กลุ่มบ้านฮักอีหยังพวกเจ้าฮู้ติ กลุ่มบ้านฮักพญาแบกแคน แม่นบ่ พญาแบกแคนคอปเตอร์ อยากให้ทุกคนไปฟังคลิปนี้ซะก่อนจากปากเจ้าของบ้านฮักหลังนี้ แล้วจึงมาพ้อกันในช่วงต่อไป ไปฟังกันเลย บ้านพญาแบกแคนคอปเตอร์นะครับ เราได้มีมติคุยกันทั้งสี่คนแล้วนะครับ คุณสมหญิง แม่ออย แม่จอย ผมขอปิดบ้านพญาแบกแคนนะครับ โดยเหตุผลส่วนตัวของพ่ออาร์ตนะครับผม พ่ออาร์ตดูแลไม่ไหวนะครับผม ในส่วนของบ้านพญาแบกแคน ก็ขอปิดตัวลงนะครับผม แต่ว่าเพจก็ยังอยู่นะครับ กลุ่มก็ยังอยู่ แต่อาจจะไม่ได้เป็นชื่อบ้านพญาแบกแคนแล้วครับผม ในส่วนของการซัพพอร์ตต่างๆ ก็แม่ๆ สามารถซัพพอร์ตไปหาน้องโดยตรงได้เลยนะครับ โดยไม่ต้องผ่านบ้านพญาแบกแคนใดๆ ทั้งสิ้นนะครับ ขอบคุณทุกกำลังใจนะครับ ขอบคุณการติดตาม ก็ฝาก พ่ออาร์ตด้วยนะครับผม ก็ยังอยู่ด้วยกันนี่แหละ พูดคุยสนุกสนานกันนะครับผม แต่บ้านฮักเราไม่ทำแล้วครับ เราขอปิดตัวลงนะครับผม ขอบคุณนะครับ มีอะไรก็ทักหา ทักทาย ทักแชทกันได้นะครับ ขอบคุณครับผม ขอบคุณทุกคน ขอบคุณกำลังใจแม่ๆทุกคนนะครับ ขอบคุณคุณสมหญิง ขอบคุณแม่ออย ขอบคุณแม่จอยนะครับผม ขอบคุณครับ เป็นกำลังใจให้พ่ออาร์ต ทุกคนได้ยินกันแล้วหรือยัง ได้เห็นคลิปนี้หรือยัง จากทั้งคุณพ่อท่านหนึ่ง ซึ่งเป็นผู้จัดตั้งและเป็นแอดมินดูแลบ้านฮักแบกแคน พญาแบกแคนเนาะ ซึ่งเป็นบ้านฮักหนึ่งที่ว่าดูแลและก็สนับสนุนน้องคอปเตอร์มา น่าจะมาตั้งแต่วงเก่าพุ้นแหละท่านผู้ชม น่าจะมาตั้งแต่วงเก่า แต่ว่าอยู่บ่อยู่เหตุใด ด้วยเหตุผลอีหยัง พวกเจ้าก็น่าจะได้ฟังแล้วจากปากของคุณพ่อท่านนี้ จากปากของเจ้าของบ้านฮักหลังนี้ แต่จะเชื่อหรือบ่เชื่อ มันขึ้นกับดุลพินิจ ขึ้นกับแนวคิดของ FC แฟนคลับเนาะ แล้วแต่ไผจะคิด แล้วแต่ไผจะเดาเอาไป แล้วหลายคนก็ยังงงอยู่ ปิดมาปิดหยังตอนนี้ ประกาศปิดกลุ่มบ้านฮัก มันเหมาะเจาะเกินไปบ่ มันบังเอิญเกินไปบ่ จึงว่ามาปิดช่วงมันเกิดดราม่าเรื่องมาลัยวันเกิด เรื่องเงินเงินทองทอง จนก่อให้เกิดทั้งผู้จัดการใหญ่สุดในวงออกมาอัดคลิป มาไลฟ์สดชี้แจง เฮ็ดให้เพิ่นเดือดร้อน จนมานั่งเอากระดาษมาจด เอาปากกามาเขียน เสียเวลา เวลา เพิ่นบอกว่าพาเมียไปโรงหมอโรงหมอยังบ่แล้ว กลับมาเฮือนยังบ่ได้ยินดรามงดราม่า แล้วก็บอกว่าผู้ที่ทำงานนี่นะ มันก็เมื่อย มันก็ท้อ เป็นคือกันได้ เห็นบ่ล่ะ มาอยู่เพียงแต่ 3 เดือน สิเข้า 4 เดือนบ่ วงที่สังกัดยังบ่ทันเปิดฤดูกาลซ้ำ ออกไลน์มาแล้ว แต่ว่าออกไลน์มานี่เป็นผู้ใดที่ออกไลน์ เป็นโตศิลปิน หรือเป็นโตกลุ่มบ้านฮัก เป็นพ่อฮักแม่ฮัก อันนี้เฮาบ่ฮู้ แล้วกลุ่มบ้านฮักตัวนี้จะเกี่ยวข้องกับเหตุการณ์นี้บ่ อันนี้ข้อยบ่ฟันธง พวกเจ้าก็ได้ยินแล้ว เพิ่นก็ออกมา แล้วเพิ่นบอกว่าเพิ่นปิดบ้านฮักอยู่ แต่ว่าเพิ่นก็บ่ได้หนีไปไสเด้ เพิ่นก็ยังจะดูแลรักษาซัพพอร์ตสนับสนุนน้องคอปเตอร์คือเก่า เอา บัดนี้คนอื่นก็จะถามคืนเด้ คันเจ้าสิปิดกลุ่มบ้านฮัก แต่เจ้ายังฮักน้องคอปเตอร์คือเก่า ยังสนับสนุนซัพพอร์ตคือเก่า เป็นหยังเจ้าคือบ่อยู่ในกลุ่มบ้านฮัก กลุ่มบ้านฮักเจ้าก็มีสมาชิกหลายเติบ มันจะเป็นก้อนกำลังใหญ่ซัพพอร์ตลูกคอปเตอร์ มันสิบ่ดีกว่าวะ ที่พวกเจ้าแตกบ้านฮักออกมา อยู่คนละจุกคนละแจ หรือว่าในกลุ่มบ้านฮักทะเลาะกันเอง เรื่องเงินทองของน้องคอปเตอร์หรือบ่ อันนี้หลายคนก็ถามมาแนวนี้ ท่านผู้ชมเนาะ ความจริงจะเป็นแนวใดนั้น พวกเฮาก็บ่ฮู้เนาะ ก็สุดแล้วแต่เพิ่น อันนี้มันเป็นกลุ่มบ้านฮัก เป็นเพจของเพิ่น เพิ่นออกมาชี้แจงแนวนั้น เฮาก็ยอมรับการตัดสินใจของเพิ่นก็แล้วกัน จะเกี่ยวหรือบ่เกี่ยว อันนี้ข้อยก็บ่ฮู้ คลิปนี้ก็เอามานำเสนอให้บรรดา FC แฟนคลับของเสียงวิหค FC แฟนคลับของน้องคอปเตอร์ แล้วก็ FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งโขง เอามาไว้ให้ฮู้เพียงส่ำนี้เนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ก็ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี